อยากคุยกับแสดงว่ารู้ว่าเราเดือดร้อนเป็นไหนถ้าเราติดขัดนั่นก็ได้ลุงนี่ก็อยากลงไปคอยเราหยิบหูแล้วเดี๋ยวหยิบหูแล้วเดี๋ยวเมื่อวานหยิบขอเบอร์ตาแดงของยายวะกับยายพ่อวานหยิบพวกหาไม่ยวนไม่ได้รักษาเนาะเข้ามาได้ว่ารักษาแต่ว่าของไม่ยวนนั่นอันพวกตอนเขาหาไม่ยวนอันยายมารักษาได้ขอเบอร์ตาแดงไว้เดี๋ยวพี่ต้องถามเด็กน้อยอยู่นี่ก็เพราะว่าอันนี้เด็กน้อยเฮ็ดงานเองคนไทยนะภาษาไทยเป็นอยู่พวกเด็กน้อยเก่งนะเก่งแล้วพวกเป็นเดี๋ยวพี่จะต้องถามเขาเบอร์พี่ก็ลืมเพราะว่าคนอเมริกาเขาก็ได้เด่นร้ายกันนะยังท้องก็ใส่โมเป็นตอนนั้นของน้องเดี่ยวไปเมืองไทยเขาใส่ให้นะโตเกียวไทยใส่หรือโตแล้วใส่ให้เดี๋ยวอีกนะนี่ให้ใส่ให้ด้วยอยากคุยกับเราจริงๆพี่จะคุยผ่านจากแต่จากไม่เยอะเนี่ยซื้อก็เรื่องที่ว่าตอนเนี้ยเงินในกระเป๋าน่ะโอเคมีรอที่จะดาวนึกออกก็แหละนั่นแหละคือคิดว่าถ้าได้ 20% คือคิดแบบว่าตอนนี้คือว่าเกณฑ์นี้ประมาณ 22% เลยประมาณนี้คือคิดว่าได้กะว่าประมาณไหนว่าเบิ่งเอาคร่าวๆนะประมาณนั้นคือแต่ว่าถ้าได้ 20% น่ะคิดจะเหลือ 1-2% เหลือนิดนึงพอใส่ซื้อสินะแต่ถ้าได้25ปุ๊บเริ่มคิดจะขาดคิดจะบ่พอนั่นคงบ่ได้ซื้อเพราะว่าบ่รู้จะไปยืมใครแล้วผมพี่ไปได้ไงยืมแบบที่นี่เมื่อกี้นี่ช่วยพ่อช่วยพี่ขอยืมแต่แดดแต่ว่าพี่ซื้อนะแต่ว่าไม่ได้ติดหลายที่ได้ไปลองคุยยืมน้องเขาเมืองเขาพอคุยกับเขานะถ้ายืม20ถ้าเขาให้เขาดาว 20% เขาอาจจะพอได้พอดาวแต่ว่าถ้าดาว 25% นี่เขาบ่ฮู้บ่พอนี่เราบอกซ้ำต้องขอยืมน้องเจ้าเบิ่งตัวเนาะค่าจริงเนาะอันที่น้องเขาบอกฟันเนาะกับเคยให้ยืมไปยืมมากันนั่นล่ะเขาเคยยืมจริงๆเคยยืมเขานั่นล่ะแต่ว่าแบบที่นี่ถามเขาเบิ่งแล้วเขาไปลงทุนเขาไปซื้อบ้านเลยซื้อบ้านกับเราแบบที่นี่พอเราพิจารณาแล้วคือหมายถึงว่าบ้านของเนี้ยเขาซื้อบ้านเช่านะเพราะมันราคามันขึ้นเด้ว่าล่ะคนนึงเฮ็ดได้เขาก็ซื้อเพิ่มสินะเขาไปลงทุนกันแล้วนะเขาบ่มีเงินในธนาคารคือกับแต่เงินในธนาคารตรงนี้ไปลงทุนเป็นที่สินะcái này không có lỗ để cho cây nó thở không khí nó không có vô được không có lỗ gì chậu mới không có lỗ đây nè lỗ nè 4 cái lỗ chung quanh ok bằng đất sét không khí nó thông thì cái bông này chết rồi bông này nó tàn rồi nhìn kỹ nè nó ra cái bông mới nè thấy không nó nhìn kỹ không ra bông mới nè bên này cũng ra nè đó mình đã giữ lại cái cành này không có cắt đi bình thường thì cắt xuống chừng còn 1 đốt 2 đốt nhưng mà tại cái này nó ra bông mới hy vọng nó sẽ sống nên cắt đi cắt mấy cái trên này không có nè cắt đi. Đó cái này cũng ra cái mới nè đó. Ra bông mới ngay đây nè bây giờ có 2 thứ đất luôn cái này là Sveghum moss là một cái loại rêu mọc trên cây nó bán ở Home Depot giống như rong rêu để vô chậu cái này potting mix Miracle Grow potting mix for orchid ok cái này cũng bán ở Home Depot là lô nó là vụn gỗ rồi vụn cây đó vụn cây đó.
để cái moss, cái rong rêu để ở dưới để cho nó giữ độ ẩm, nhưng mà đừng có để chặt quá. Để cái cây vô xong rồi mới bỏ cái potting mix vô. Xích nó cho nó rớt vô. Ok, potting mix. That's it. That's all there is to this. That's how you repot a orchid plant from a commercial shop pot with no holes, no nothing. And you cut off all those dead roots, thin it down, and then that's it. That's all you do. The orchid, they need these holes to let air in. They need moisture, but also they need air. So you need to find a pot that especially made for orchid. Hole in the bottom to drain, hole on the side for hole to let air in. Movement of air is important for orchid. Okay, they live in the wild. They live on trees. They don't like sunlight. Ta-da! That's it. Okay. Next, I'm going to show you how to water orchid. Okay? Now I'm going to turn it off and I'll shut it up and I'll show you.